รองผู้ว่าราชการจังหวัดอำนาจเจริญ ก็ได้ลงพื้นที่ไปตรวจเยี่ยมให้กำลังใจเจ้าหน้าที่ผู้ปฏิบัติงานประจำจุดตรวจในช่วงเทศกาลสงกรานต์ปี 2569 ค่ะ โดยนายเทพรัตน์ ตันตยานนท์ รองผู้ว่าราชการจังหวัดอำนาจเจริญ พร้อมคณะเฮ็ดงานปฏิบัติการป้องกันและก็ลดอุบัติเหตุทางถนนในช่วงเทศกาลสงกรานต์ปี 2569 ขับขี่ปลอดภัย ลดความเร็ว ลดอุบัติเหตุ ก็ได้ออกตรวจเยี่ยมติดตามการปฏิบัติงาน และก็ให้กำลังใจเจ้าหน้าที่ผู้ปฏิบัติงานป้องกันและก็ลดอุบัติเหตุทางถนนในช่วงเทศกาลปีใหม่ปี 2569 ประจำจุดตรวจที่บริเวณริมถนนหลวงหมายเลข 202 หน้าองค์การบริหารส่วนตำบลโนนงาม และก็มีจุดตรวจหน้าสถานีตำรวจภูธรปทุมราชวงศา โดยรองผู้ว่าราชการจังหวัดอำนาจเจริญก็ได้เน้นย้ำให้เจ้าหน้าที่ผู้ปฏิบัติงานได้บังคับใช้กฎหมายอย่างเคร่งครัด โดยเฉพาะกรณีการดื่มเครื่องดื่มแอลกอฮอล์ ต้องบ่ให้ขับ และก็การขับขี่ยานพาหนะเร็วกว่าที่กฎหมายกำหนด หรือว่าบ่สวมหมวกกันน็อกขณะขับขี่รถมอเตอร์ไซค์ ตามคำขวัญของการรณรงค์ในปีนี้ ก็คือขับขี่ปลอดภัย ลดความเร็ว ลดอุบัติเหตุ ซึ่งปีนี้จังหวัดอำนาจเจริญก็หวังว่าให้มีการเกิดอุบัติเหตุในจังหวัดน้อยที่สุด ก็คือเกิดบ่เกิน 3 เทื่อ มีผู้บาดเจ็บบ่เกิน 2 ราย และก็มีผู้เสียชีวิตบ่เกิน 1 ราย ซึ่งในโอกาสนี้ก็ได้มอบอาหารว่าง เครื่องดื่มชูกำลัง และก็น้ำดื่มแก่เจ้าหน้าที่ผู้ปฏิบัติงานประจำจุดทั้งสองจุดนำค่ะ